잠시 후 좌회전하세요. 잠시 후 우회전하세요. 몇 번이지? 우리 이어서 목적지 A13. 주변입니다. 목적지에 도착하였습니다. 목적지는 100m 떨어져 있습니다. 벌써 많이 쳤다. 우와. 우리는 취사장 옆에 여기 옆에. 야 근데 귀가 너무 넓다 이거? 이런 탑. 백업. 우리 같이 넣어놨어. 뒷자리도 이렇게. 찍었으면 이제 옮겨야죠. 찍었어? 찍어? 찍고 있어? 해도 돼요. 와 진짜 제일 크고 제일 무거운. 얘는 수동 펌프. 둘. 딴 거를 사용해 주셔야 됩니다. 그럼 입구가 딱 맞아요. 조금씩만 할게. 그리고 마지막에. 이렇게 남편은 지금 타프로 혼자 이쪽에 혼자 치고 저는 방을 꾸미도록 해볼게요. 타프 도와줘야 될 것 같아. 이렇게 폴대를 설치하고 나머지는 남편이 마무리하고 오기로. 전용 러그다 보니까 이렇게 러그가 총 2개인데 이 바클에다가 채워가지고
다 이제 로고를 폈고 나머지는 짐은 그냥 옮기기만 하면 끝나요. 이거는 얼마 전에 다이소에서 산 좌식 캠핑 테이블이에요. 5,000원 가성비 있는 것 같아서 이렇게 다리랑 생각보다 괜찮은 것 같더라고요. 이렇게 꽂기만 하면 끝나요. 여기에 이불자리를 할 건데 저희는 에어매트가 있는데 빵꾸가 나가지고 오늘은 에어매트 없이 할게요. 이건 네이처하이크 면 돗자리인데 먼저 깔고 전기장판 깔고 이불 깔고 이런 식으로 하려고요. 얘도 다이소에서 산 전기. 이 줄에다가 걸어가지고 이제 메인 조명은 아니고 서브 조명으로 쓰려고 가지고 왔어. 의자랑 테이블까지. 선반이 없어서 이렇게 한쪽에 놔둬버리. 눌러붙지 않게 조립. 네. 예능은 오랜만에 하시는 거죠? 아니 저는 이제 나오고 이렇게 카메라 많은 게 일단 왜? 야 바람이 너무 많이 불길래. 롯데마트야? 야 찬이라 그냥 하지 말자. 왜냐면 LA 갈비. 자기야. 왜? 날씨가 추워서 차가워. 우리끼리 먼저 한잔 할까? 아 난 좋지. 어차피 우린 다이소 소주컵. 근데 괜찮은데? 그지? 야 이거 데리고 와. 갓. 담배 하나 피자. 너 얼굴 나와도 돼? 나? 와 크다. 야, 근데 큰데? 근데 이게 올라가요. 여기 옆에 잡고 눌러갖고 올려. 그럼 딱 걸려. 내릴 때 이거 잡아. 안에 걸 이거 꼭 해서 이거 넣어야 돼. 그럼 없으면 어떡해? 없으면 그냥 라이터로 해도 돼. 아. 이걸로 이제 불 붙는 건데. 우와. 불 붙는 건데 지금 기름이 없어. 근데 이게 이렇게 해도 안 눌러. 왜? 어? 이게 눌러야 저거 되는 거 같고 이거를 여기를 이렇게 누르면 기름 나오거든. 아. 그래갖고 뭐야 좋다. 꼽아. 그리고 여기서 눌러. 이제 들어가는 거. 근데 얼마나 넣은지 어떻게 알아? 여기 게이지 나와요. 우와.
들어간 소리 들리지. 우와. 이제 압이 있어갖고 기름이 더 안 들어. 이거 일단 그냥 여기다 놔둔다. 금팔찌 내밀면 어때? 잠깐. 해야 돼? 아, 안 돼. 야채는 끝나냐? 아, 금팔찌. 배터리 없는 것 같더만 아까. 뭐? 열기가. 여기는 뜨거운데 떡은 차갑네. 차가워. 입고 있다. 아, 물이 보여? 물 있어? 물그 방울방울 맺혀 있잖아. 얼음인데? 그런 거 아니야? 얼음. 좀 더 맞춰서. 이렇게만 놔둬. 너 옆집에 무조건 하나 있을 것 같아. 그런 거 진짜 지민이가 잘하는데. 뭐래? 물고 가지 마. 야, 너 나랑 휴대폰 커플이구만. 너 미니야? 13 미니. 하고 싸움 안 하고 갔다 오던가 해야지 지우랑. 몇 시냐 이거? 철수? 몇 시야 지우야? 12시. 12시. 괜찮네. 아, 너가 올리는 게 아니라? 뭐? 아, 올리는 거. 오케이. 자, 내가 지연이 그 유튜브 봐서 느낌 알아. 느낌 알아? 검해. 여기다 누르면 되지? 고매해. 담에요. 와우. 딱 되네 이제. 오케이. 그거 알지? 와. 아, 나 날로 올려야지. 내가 알아봤는데 그 부쩍 이런 데서 빌려주더라. 바삭바삭 소리가 들립니다. 아, 소리 내지 마. 이거 편집할 거야. 모자이크 안 할 건데 괜찮아? 진짜 괜찮네. 맵다. 와, 와. 바삭바삭. 겉바속촉. 다 따뜻해요. 위엔 차가워. 위에? 뜨거워 브로. 아, 진짜 뜨거워. 먹어봐 한 입만. 확실히 선풍기가 없으니까 위에 공기만 따뜻하고 잠에서 엄청 추웠어. 여러 번 깬 것 같아. 잠옷으로 친한 친구들이랑 맞춤 티를 입고 있었어. 너 엉덩이밖에 안 보이겠다. 뭐야? 우리가 9시부터 전기선 뺐어? 어.
얘가 제일 많이 들어가 있긴 했다. 땡땡. 잘 빠진 거 맞지? 확실히 잘 폈지? 좀만 천천히. 네, 느는 거 찍어. 아. 만뚝. 가운데 차로를 이용하세요.